ใจ๋ บวชกั๋นไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจ๋สร้างบุญ ธรรมทั้งหลาย มีใจ๋เป๋นหัวหน้า มีใจ๋บัญชา นำสู่ตางมรรคผล สำเร็จด้วยใจ๋ ต่างบวชได้ทุกคน ถึงภาระล้น บวชส่งผลอิ่มใจ๋ บวชใจ๋ บวชกั๋นไหมวันนี้ อย่ามัวรอรี ลองสักทีรีบไว สมาธิจิต วันละนิดแจ่มใส ทุกเพศทุกวัย เชิญบวชใจ๋สร้างบุญ พุทธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าภัยรินสิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุ ฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และท่านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ น้ำธรรมกำสอนในตางพระพุทธศาสนา มอบเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนทุกท่าน ตั้งใจ๋เอาไปประพฤติปฏิบัติ จะได้บ่ผิดเพี้ยนผิดพลาด คลาดเคลื่อนจากความเป๋นจริง พร้อมกั๋นแล้ว กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้ากู่ถากเน่อ โย สันนิสินโน วะระโพธิมูเล มารังสะเสนัง มะหันติง วิชโย สัมโพธิมะกัญจิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัตถังคิโก อะริยะปะโท จะนะนัง โมกขะปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุตะโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราชะเตสิตัง นะมามิ สังฆัง มุนิราชะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาธิกะมุปปายัง นะมามิ กัมมัฏฐานะทายะกาจาริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถาภะเล ยะถามูละ อัจจะกัมมา ยะถาภะลัง ยะถามูละหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายะกาจาริยะ สังฆะเตสุ ปัญจะรัตเนสุ อะตีเต วะ ปัจจุปปันเน วะ อะวิ วะ ยะทิ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสา วะ ปะมะตะนะการะ วะ มะการิมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิรัตนะปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อายะติง สังวะระยามะ อายะติง สังวะริสสามะ นะ ปุเณวัง ปะฏิกะริสสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภาปูจา ละเหปูจายะโต วุฑเฒยะ ทิวาสาวะเก ปะปัญจะสะมะติกันเต ติเณ โสกะปะริเทเวเต ตาทิเส ปูจายะโต นิพพุเต อะคุโต ภะเยนะ สักกา ปุญญะสังฆาตุง อิเมตามาปิ เกนะจิ อิมินา อะคิตุปะ บุพพาราชา ปูจากะระวะ กัมเมนะ เมตตายะ พุทธัสสะ ทัสสะนัญจะ รัพพะมหาเสยานุปัชชะโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อัปปะเยนะ คะมะ มหาเส นิพพานะปัจจะโย โหตุ โน นิจจัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกัมมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน นะโมเม สัพพะพุทธานัง ทัวติงสะวะระลักขะโณ ตัณหังคะโร มหาวีโร เมธังคะโร มหายะโส สะระณังคะโร โลกะหิโต ทีปังคะโร จุตินทะโร โกณฑัญโญ จะนะปะโมกโข มังคะโร ปุริสาสะโภ สุมะโน สุมะโน ธีโร เรวะโต รติวัฑฒะโน โสภิโต กุณะสัมปันโน อะโน Mattasi ca anuttamo, padumo lokapajjoto, nārado varasārathi, padumuttaro sattasāro, sumedho aggapuggalo, sujāto sabbalokaggo, piyadassī narāsabho, atthadassī kāruṇiko, dhammadassi tamonudo, siddhattho asamo loke, tisso ca vadataṃ varo, phusso ca pavaro buddho, vipassī ca anūpamo, sikhī sabbahito satthā, vessabhū sukhadāyako, kakusandho satthavāho, koṇāgamano raṇañjaho, kassapo sirisampanno, gotamo sakyapuṅgavo. Aṭṭhavīsati saṅkhātā ime buddhā mahiddhikā karuṇāguṇasampannā sabbalokābhipūjitā. Ete dasabalā buddhā uttamā aggapuggalā, tepi saṅghaguṇā āsuṃ pītiye amataṃ padaṃ. Ete buddhā atītā ca maṅgalā honti sabbadā. Aṭṭhavīsatime buddhe ahaṃ vandāmi sabbadā. Tesaṃ ñāṇena sīlena khantimettābalena ca, tepi no anurakkhantu ārogyena sukhena ca. Aṭṭhavīsatime buddhe yo naro saraṇaṃ gato, kappāni satasahassāni duggatiṃ so na gacchanti. Aṭṭhavīsati buddhaparittaṃ. Sāsanassa lokassa vuḍḍhī bhavatu sabbadā, sāsanampicca lokañca devā rakkhantu sabbadā. Saddhiṃ hontu sukhī sabbe parivārehi attano, anīghā sumanā hontu saha sabbehi ñātibhi. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca: Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Katame ekādasa? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Yassānubhāvato yakkhā neva dassenti bhiṃsanaṃ, yamhi cevānuyuñjanto rattindivamatandito, sukhaṃ supati sutto ca pāpaṃ kiñci na passati, evamādiguṇūpetaṃ parittaṃ taṃ bhaṇāma he. Karaṇīyamatthakusalena yantaṃ santaṃ padaṃ abhisamecca, sakko ujū ca suhujū ca suvaco cassa mudu anatimānī, santussako ca subharo ca appagabbho kulesu ananugiddho, na ca khuddaṃ samācare kiñci yena viññū pare upavadeyyuṃ. Sukhino vā khemino hontu sabbe sattā bhavantu sukhitattā. Ye keci pāṇabhūtatthi tasā vā thāvarā vā anavasesā, dīghā vā ye mahantā vā majjhimā rassakā aṇukathūlā, diṭṭhā vā ye ca adiṭṭhā ye ca dūre vasanti avidūre, bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci, byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe, evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ, uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā Saññāno vā yāvatassa vigatamiddho, etaṃ satiṃ adhiṭṭheyya, brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno, kāmesu vineyya gedhaṃ, na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Sabbasīvisajātīnaṃ dibbamantāgadaṃ viya, yannāseti visaṃ ghoraṃ sesañcāpi pariyesanaṃ, āṇākkhettamhi sabbattha sabbapāṇinaṃ, sabbasopi nivāreti parittaṃ taṃ bhaṇāma he. Virūpakkhehi me mettaṃ, mettaṃ erāpathehi me ca, byāputtehi me mettaṃ, mettaṃ kaṇhakuthamakkehi ca, apādakehi me mettaṃ, mettaṃ dipādakehi me, catuppadehi me mettaṃ, mettaṃ bahuppadehi me, mā maṃ apādako hiṃsi, mā maṃ hiṃsi dipādako, mā maṃ catuppado hiṃsi, mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā, sabbe bhadrāni passantu, mā kiñci pāpamāgamā. Appamāṇo buddho, appamāṇo dhammo, appamāṇo saṅgho, pamāṇavantāni siriṃsapāni, ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā, katā me parittā, paṭikkamantu bhūtāni. Sohaṃ namo bhagavato, namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ dhammānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญา วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผาบแพ้ตังปืน ทานปารมี หื้อเป๋นผืนดังตอ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารปีศาจ พายเปรตทุกทวีปภพตี้ปังไปนี้ นางธรณี อัศจรรย์โสสะ เหมือนฟันอยู่ข้างๆ น้ำนาตี นองกว้างตอกกว้าง แตกตี้ฟ้องระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สัตตัน พระพุทธังเอย จงมาปายโผดอนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊างหายคาย ขะจังงาสับดินพ้นน้ำนาที ลงผัดผาย ก็จ๊างผายหักตบเต๊าพญามารฮ้องเห่าเห่าปูนกั๋ว กราบย่อมือขึ้นหัวใส่เกล้าผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักใก้ได้ ข้าพเจ้าเลยได้จื้อว่าพุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้า ตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระต๋นเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตังกำหน้าและกำหลัง ยังตนตั๋วแห่งผู้ข้า ตั้งแต่ตี้ข้า กาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง อิมินา ปุญญกัมเมนะ ด้วยเดชเตจะผลบุญตี้ข้าพเจ้าได้สวดธิยายพุทธคุณ ธรรมคุณ สังฆคุณ ในเมื่อค่ำยามแลงของวันเสาร์นี้ ขอกุศลส่วนนี้จุ่งไปค้ำจูอุดหนุน ต้านผู้มีพระคุณ มีป้อแม่ ครูอุปัชฌาย์อาจ๋ารย์ องค์พระมหากษัตริย์ผู้เป๋นประมุขของชาติ องค์สมเด็จพระสังฆราช ผู้เป๋นประมุขของพระศาสนา พร้อมทั้งคณะรัฐบาล ผู้บริหารประเทศเขตแดน โดยเฉพาะจังหวัดละปูนเป๋นต้น มิตรรักสนิทเพื่อนศาลา สัตว์น้อยใหญ่ เจ้ากรรมนายเวร พระภูมิเจ้าตี้ เจ้าภูมิพระรี นางพระแม่ธรณี นางพระแม่โพสพ นางพระแม่คงคา พญายมราช นายนิริยบาล ท้าวจตุโลกบาลทั้งสี่ สิริคุตอำมาตย์ ชั้นจตุมหาราชิกาเบื้องบน จ๋นถึงตี้สุดรอบ ลงมาเบื้องต่ำ ตั้งแต่อเวจีนรกขึ้นมา จ๋นถึงมนุษย์โลกโดยรอบสุดขอบจักรวาล ต้านตังหลายตี้ได้ฮับความตุ๊กข์ มีป้อแม่ปี้ป้าน้าอา ลุงปู่ย่าต๋ายาย พร้อมทั้งสรรพสัตว์ตังหลาย และสรรพเปรตตังหลาย ก็ขอหื้อต้านได้ป๊นจากตุ๊กข์ ต้านตังหลายตี้ได้ฮับความสุข ก็ขอหื้อสุขยิ่งๆ ขึ้นไป ด้วยเดชเดชะผลบุญตี้ข้าพเจ้าตั้งใจ๋หื้อไปนี้ จุ่งเป๋นภระ จุ่งเป๋นตบะเดชะ เป๋นภรวะปัจจัย จุ่งเป๋นนิสัยนำส่ง หื้อข้าพเจ้ามีความสุขความเจริญ และเกิดปัญญาญาณ ทั้งชาตินี้และชาติหน้า ตลอดปัจจุบันชาติอย่างยิ่ง จ๋นถึงความป๊นทุกข์ คือพระนิพพาน ในอนาคตกาล เบื้องหน้าโน้นเทอญ เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาสสวดธิยาย พุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยแล้วก็แผ่ผายยายบุญหื้อบรรดาสรรพสัตว์น้อยใหญ่ หื้อได้ยินได้ฟังน้ำธรรมกำสอนส่วนนี้ก็มอบเป๋นปฏิภรณ์เน่อ ช่วงนี้ดินฟ้าอากาศก็ได้หลั่งไหลเทถั่งลงมาเนาะ หลายท้องตี้ ทำหื้อเกิดฝนตก น้ำขัง น้ำนอง เป๋นตี้ เป๋นตี้ น้ำ ดิน น้ำ ลม ไฟ มันบ่บอกหื้อใผเนาะ ญาติโยม มันใค่ตกก็ตก มันบ่มาก็ว่าคือมันบ่มาเนาะ เฮาก็บ่แน่ ซึ่งก็ถือว่าสิ่งต่างๆ เหล่านี้จ๋ำเป๋นจะต้องรู้เท่าเอาไว้กัน รู้ทันเอาไว้แก้นะ สิ่งต่างๆ ถือว่าเป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องใส่ใจ๋สมใจ๋ เพราะฉะนั้นถือว่าทุกคนทุกท่านอยู่ในสังคมแห่งก๋านอยู่ร่วมในก๋านเดินทางชีวิตถูกต้องถ่องแท้เนาะ บางสิ่งบางประก๋านต้องใจ๊เวลา บางสิ่งบางอย่างก็ต้องอาศัยสิ่งต่างๆ เหล่านี้ หื้อดำเนินชีวิตไปสู่จุดประสงค์และเป้าหมายตี้เฮาวาดเฮาหวังเอาไว้ จะนักจะน้อย จะเมินจะจ๊า จะเร่งจะรีบอย่างใดก็แล้วแต่ ถือว่าต้องมีจุดยืนเป๋นของตั๋วเก่า ก๋านเดินทางชีวิตก็เช่นเดียวกั๋น บางอย่างนี่ต้องใจ๊จังหวะเวลาโอกาส เดินทางชีวิตต้องมีหลักยึด เพราะว่ามีหลักก๋าน หลักเกณฑ์ หลักแหล่ง หลักธรรม เดือนตุลาผ่านมาแล้ว วันนี้เป๋นวันตี้ 1 1 เดือนตุลานี้ก็ถือว่าวันตี้ 10 ก็จะเป๋นวันออกพรรษา วันตี้ 13 ก็น้อมเอิ้นเจริญปอนเน่อ ร่วมทำบุญเป๋นเจ้าภาพกฐินตาน ปี้น้องตี้ฟังคลื่น 104 ก็ดี และหลายๆ คลื่นตี้อาตมาภาพจัดกิจกรรมเปิดเผยแผ่ธรรม ก็จะไปลืมจ้วยกั๋นเน่อ นะ บางทีบางครั้งก็ถือว่าร่วมด้วยช่วยกั๋นนะ จ้วยกั๋นทำหน้าตี้ อย่างน้อยๆ ก็ประพฤติหื้อเป๋นสุจริตในหน้าตี้ อย่างนั้นกิจก๋านหรือธุระตี้ต้องทำคือหน้าตี้ หน้าตี้ตี้กล่าวสั้นๆ ก็มีอยู่สองอย่าง หน้าตี้ประจ๋ำตั๋ว หน้าตี้ประจ๋ำงานเนาะ หน้าตี้ประจ๋ำตั๋วก็คือ คนเกิดมาในโลกนี้ย่อมมีหน้าตี้ทั้งนั้นน่ะ หน้าตี้ป้อ หน้าตี้แม่ หน้าตี้ลูกบ่าวลูกสาว หน้าตี้โหลนหลานเหลนก็เป๋นต้น ส่วนหน้าตี้ประจ๋ำงานก็คือ หน้าตี้ตี้ได้รับมอบหมายโดยฐานะต๋ำแหน่งต่างๆ เป๋นข้าราชก๋านก็คือวันเนี้ยเป๋นวันตี้จะได้เกษียณจากอายุราชก๋านจากจุดนั้นๆ ครูหมอแพทย์พยาบาลทหารตำรวจเนาะ กระทรวงทบวงกรม วันตี้ 1 นี่ก็เป๋นคนตี้อายุ 60 ไปแล้วนะ 61 เนาะ 60 ครบ 61 ก็ขึ้นมาแล้ว คนตี้ตวยหลังเฮามาก็จะทำหน้าตี้ของเฮาเนาะ มีก๋านสืบต่อ สืบยาว สืบสาว สืบกว้างกั๋นไปตังหน้า บุคคลผู้ปฏิบัติหน้าตี้ดี จึงควรปลูกฝังความสุจริตในหน้าตี้ โดยฮักษาหน้าตี้หื้อดี โดยก๋านบำรุงหน้าตี้หื้อดีนะ คนตี้เดินทางชีวิต 60 ปี๋ในวงนะ ในเส้นทางราชก๋าน บ่โดนเปิ้นฟ้อง บ่โดนเปิ้นติ บ่โดนเปิ้นพัก บ่โดนเปิ้นลงโต้ษ นี่ก็ถือว่าเป๋นบุคคลตั๋วอย่าง เป๋นบุคคลตั๋วอย่างตี้ดี เปิ้นฮ้องแบบอย่างแบบฉบับ แบบอย่างแบบฉบับอัตลักษณ์เนาะ แบบแผนแบบอย่างแบบฉบับนะ แบบแผนแบบอย่างแบบฉบับ ฮักษาหน้าตี้ดีนะ ดูแลฮักษาก๋านงานหื้อเต๋มตี้ บ่ควรหื้อบกพร่อง เมื่อฮักษาหน้าตี้บ่ทั่วเถิง จะพึงมีความผิดฐานบกพร่องต่อหน้าตี้ เมื่อป่อยปละละเลย เป๋นหน้าตี้ป้อบ้าน หน้าตี้แม่บ้าน หน้าตี้ลูกบ่าวลูกสาว หน้าตี้ป้อหลวงแม่หลวง หน้าตี้ป้ออุ๊ยแม่อุ๊ยนะ ป้อผัวแม่ผัว ป้อเมียแม่เมียน่ะ จะไปก้าวก่ายหน้าตี้ มีลูกบ่าวมาอยู่ มีลูกเขยมาอยู่ตวย มีลูกใป๊มาอยู่ตวย ก็เหมือนลูกตั๋วเนาะ เพราะละอ่อนเขาฮักกั๋น เขาชอบกั๋นเนี่ย จะพึงมีความเอาใจ๋ใส่เสมอเปือน มีกั๋นถ้อยทีถ้อยอาศัย ทักทายปราศรัย มีหยังก็อู้กั๋น หันหน้าเข้าหากั๋น บ่ใจ้หยี้เขี้ยวเบ้ยวปากใส่กั๋นน่ะ อันนี้หน้าตี้บ่ผิดละ บ่ผิดฐานะ ทิ้งหน้าตี้ เมื่อทำลายหน้าตี้หื้อเสียก็จะพึงมีความผิดทุจริตต่อหน้าตี้นะ ก๋านบำรุงหน้าตี้ก็คือพัฒนาหน้าตี้หื้อเจริญก้าวหน้า ตันเหตุตันก๋าน จะต้องประสานกับบุคคลอื่น ในลักษณะประสานงานประสานใจ๋ บ่กึ๊ดฉ้อราษฎร์บังหลวง เป๋นผู้ตรวจเก็บผลประโยชน์ ทั้งปวงควรเที่ยงตรง เป๋นผู้ปกครอง ชั่งชูความดี ความชอบควรเที่ยงธรรมและยุติธรรม บ่โอนเอนเอียงเข้าข้างนั้นข้างนี้โดยอคติ เป๋นผู้ใหญ่ต้องหนักแน่นมั่นคงบ่หวั่นไหว หื้อเอาก้อนหินมาผูกไว้ในอก บ่ควรพกนุ่นเอาไว้ในใจ๋ หื้อแม่นในหลัก ตระหนักในกฎในเก๋ณฑ์ ในระเบียบในระบบ ในระเบียบแบบแผนอย่าง แบบอย่างวางตั๋วหื้อเหมาะสม และฮักษาอารมณ์หื้อปกติธรรมดา แม้มาดว่าทำผิดพลาดไปก็ควรเต๋มใจ๋รับผิดบ่บิดเบือน อันหน้าตี้นี้ถ้ามีในบุคคลผู้สุจริต ย่อมอำนวยประโยชน์สุข ประโยชน์แก่คนและส่วนรวม และถ้ามามีบุคคลทุจริต จะโลภโมโทสัน หันหาแต่ผลประโยชน์ส่วนตน สมเด็จพระทศพลจึงตรัสสอนว่า ธัมมะจาริง ธัมมะจาเร ธัมมังจาเรสุจริตัง เนาะ แปลว่าบุคคลพึงประพฤติธรรม คือทำหน้าตี้หื้อเป๋นสุจริตนะ ทำงานหื้อดี ทำงานหื้อหนักแน่นมั่นคง ทำงานหื้อสำเร็จลงด้วยความเรียบร้อยนะ ทำงานหื้อดี ทำงานหื้อหนักแน่น ทำงานหื้อสำเร็จลงด้วยความเรียบร้อย บุคคลผู้ทำก๋านงานดีมีสุจริตอย่างนี้ งานก็ได้ผล บุคคลก็มีความสุข อยู่เพื่อตั๋ว อยู่แค่สิ้นลม อยู่เพื่อสังคม อยู่ได้เมินได้นาน เป๋นต้น ต๋ามพระพุทธภาษิตตี้ชี้ว่า ธัมมัง จะเร สุจริตัง เนี่ย ผู้ประพฤติธรรมคือทำหน้าตี้หื้อเป๋นสุจริต ต๋ามพุทธศาสนสุภาษิตนี้ชี้ชัดว่าบุคคลทุกคนย่อมมีหน้าตี้ เมื่อทำหน้าตี้ มีหน้าตี้ควรฮู้หน้าตี้ ทำต๋ามหน้าตี้ บ่ควรทำเกินหน้าตี้ บ่ควรก้าวก่ายหน้าตี้ และบ่ควรหนีหน้าตี้ ก๋านปฏิบัติหน้าตี้ได้อย่างนี้ จื้อว่าประพฤติธรรมหื้อเป๋นสุจริตในหน้าตี้ อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เกิดเป๋นประโยชน์กับตั๋วกับต๋น เฮาต้านตังหลายได้เดินทางชีวิตหื้อถูกต้องถ่องแท้ สมคุณสมค่าตี้เฮาเกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา ดำรงต๋นอยู่ในหลักศีลหลักธรรมตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าท่านตรัสไว้ ก็นำมาเป๋นข้อพินิจพิจารณา เดินทางชีวิต โดยมีสิ่งตี้ดีตี้งามกับตั๋วกับต๋น เอาเป๋นบรรทัดฐานเดินทางชีวิตอย่างถูกต้องถ่องแท้ สมคุณสมค่าตี้เฮาได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา สร้างสิ่งตี้ดี สร้างสิ่งตี้งาม สร้างสิ่งตี้ปรากฏกับตั๋วกับต๋นไปต๋ามลำดับ วันนี้ถือว่าเฮาได้มีโอกาสได้สร้างสรรค์พัฒนา โดยเฉพาะคนตี้จะเริ่มก๋านเริ่มงาน ทำด้วยความบ่ประมาท สม่ำเสมอ นะ บ่ทำงานหื้อคั่งค้าง ก๋านงานคั่งค้างเนี่ยเป๋นงานตี้วุ่นวาย บางคนตี้เปิ้นจะเกษียณอายุราชก๋านเนาะ เปิ้นก็ไตร่ตรองแล้ว 3 เดือนก่อนจะออกจากราชก๋าน ก่อนจะเกษียณเปิ้นก็เคลียร์งาน มอบงานอันนั้นอันนี้ อันนั้นมันเป๋นอย่างอี้ อันนี้มันเป๋นอย่างนั้น ทำเป๋นรูปเล่ม ทำเป๋นแบบฉบับ แล้วคนตี้จะต่อก็เหมือนกั๋น ก็ต่อกั๋นได้สบาย โดยบ่เก้อเขินนะ ก๋านเดินทางชีวิตก็เหมือนกั๋น อย่างด้านหนังสือเนาะ หนังสือเข้า หนังสือออก หนังสือเวียนเนาะ หนังสือประกาศคำสั่ง ประกาศคำสั่ง หนังสือเข้าใผนะ เรื่องเรียน สิ่งตี้ส่งมาด้วยนะ สิ่งตี้แนบมาด้วย เรื่องเรียน ก๋านใจ๊ทรัพย์ใจ๊แสงก็เหมือนกั๋น ข้าราชก๋านกับมาหาพระเจ้าพระสงฆ์ พระเจ้าพระสงฆ์นี่โดยมากก็บ่ค่อยผิดอะ แต่ข้าราชก๋านมาหาพระเจ้าพระสงฆ์เนี่ย นมัสก๋านกา เรียนกา เรียนนี่ตุ๊เจ้าใจ๊กับตุ๊เจ้า หรือเจริญพรนี่ตุ๊เจ้าก็ใจ๊กับจาวบ้าน นมัสก๋านนี่จาวบ้านใจ๊กับตุ๊เจ้านะ เจริญพรเนี่ยก็คือว่าสวัสดี เจริญพรคุณโยมกอว่าใด มาเป๋น มีธุระอันใด ถ้าฮู้จักจื้อฮู้จักหยัง โทรศัพท์นี่ก็เหมือนกั๋นนะ คนไทยเฮาโดยมากเลยว่า อะโหล อะ มันบ่ใจ้กำไทยเฮาเนี่ย มันเป๋นกำฝรั่งเนี่ย อาตมาภาพนี่ฮับโทรศัพท์เนี่ย เจริญพรเนี่ยก็ ถ้าฮู้จักก็ เอาว่าจาใดแม่กอแม่ขอเนี่ย อันนี้ถือว่าสนิทกั๋น เพราะเบอร์เปิ้นมีจื้อ ว่าจาใดโยมแม่กอโยมแม่ขอ เอกอะ ไปต๋ามนั้นก็บ่น่าผิด อู้ในมารยาทในโทรศัพท์ แล้วก็เวลาคนเมืองอันเนี้ยโดยมากจะบ่ค่อยจะฮู้จักกาละเวลา 11 โมงเถิงเตี้ยงเนี่ยบ่ควรจะโทรเนาะ ส่วนมากบ่าย 2 บ่าย 3 บ่าย 2 เถิงบ่าย 3 นี่บ่ควรจะโทร โดยมากก็จะพักนะ อาตมาภาพนี่ก็โดยมากก็พัก พัก บ่ฮับโทรศัพท์ อะหยังทำหั้นทำนี่ โดยมากก็บ่ค่อยได้พักอะนะ บางทีบางครั้งคนนั้นมาคนนี้มา มันต่อเนื่องนะ วันเสาร์วันอาทิตย์ เดี๋ยวคน อย่างวัดจังกำเนี่ย วันเดียวก็มีคนมาเจิมรถ เดี๋ยวก็คนมาติดต่ออันนั้นอันนี้ บางคนก็จะต๋ายละ บางคนก็จะบ่สบาย จะปาลูกปาหลาน ปาลูกปาเต้า ปาครอบครัวมาสืบชะต๋าเนี่ย อาจจะมาถวายสังฆทาน บางคนเปิ้นโทรมาก่อนหรอก อย่างวันตี้ 13 ตี้จะเถิงเนี่ย งานทำบุญ 100 วัน โยมสมชัย วงศ์ตะ เป๋นปี้น้องศรัทธาบ้านพระบาท บังเอิญว่าคุณโยมยุสายพิณ วงศ์ตะ เปิ้นก็เป๋นภรรยาและลูกสาวเปิ้น จะมาทำบุญ มาบอกว่าจะนิมนต์วันตี้ 13 วันตี้ 13 นี่กฐินวัดจ๊างก๊ำก็มี บ่สามารถตี้จะปลีกตั๋วไปได้ ก็ขออนุญาตกับเจ้าภาพเปิ้นเหียว่า โอ้ บ่ได้ไปเนาะ เพราะว่าวัดก็มีงานกฐิน เจ้าอาวาสก็ต้องอยู่วัดฮับกฐินกับศรัทธาประชาชนเปิ้นมาในทิศตังสี่เนาะ อันนี้ก็จะต้องฮับญาติโยมมา เพราะฉะนั้นจึงประชาสัมพันธ์ข่าวสารงานบุญตี้นี่ว่า วันตี้ 13 เนี่ย จ้วยกั๋นคนละไม้คนละมือ กุฏิหลังนี้สร้างมาเมื่อปี๋ 2511 นะ สมโภชไปเมื่อปี๋ 2513 จาก 13 มาจนกระทั่งเถิง 64 65 เนี่ย 64 จะขึ้น 65 64 เริ่ม 64 มาหา 65 เนี่ย อันนี้คือก๋านบูรณะ ร่วม 50 กว่าปี๋ 40 กว่าปี๋น่ะ มีโอกาสได้บูรณะ เพราะว่ามันพระเณรก็บ่หลายเนาะ เปิ้นก็อยู่กั๋นไป ต๋อนมาใหม่ๆ โอ้ เบอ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 แหละ ต้องมาปรับปรุงอะหยังทำใหม่ ห้องพระเณรรุ่นเก่าๆ ก็ทำสกปรกรกรุงรังเหมือนเปิ้นฮ้องว่าเหมือนบ้านร้างอะนะ ครูบาอาจ๋ารย์เปิ้นก็ชราภาพเนาะ เข้าไปผ่อปวด ถ้ามันมีแต่สายใย อะหยังต่ออะหยังตังบนก็โยกยาก เพราะฉะนั้นครูบาอาจ๋ารย์ต้านก็ชราภาพมากแล้ว อยู่สองต๋น มาพัฒนาตรงนั้นตรงนี้ บูรณะมาเสี้ยงไป 800,000 ป๋ายแล้ว ถ้าสกุฏิหลังนี้แล้วก็คงจะเกือบล้านป๋ายเหมือนกั๋นนะ อาศัยคนนั้นจ้วยคนนี้จ้วยก็ประคับประคองกั๋นมาเนี่ย ถือว่าบ่หื้อมันคั่งค้าง เฮาก็มาจ้วยกั๋น อาตมาภาพก็แจกธรรมหื้อญาติโยม ญาติโยมก็ฮอมกิ๋นฮอมตานกั๋นเนาะ ทุกๆ วัดอะ ถ้าเปิ้นบ่มีความต้องก๋านปัจจัยมาก่อสร้างห้างแป๋ง เปิ้นคงบ่เน้นย้ำบอกเอิ้นนะ วัดบางวัดนี่เปิ้นบ่สร้างละ เพราะว่าเปิ้นพร้อมเนาะ มีแต่รอบูรณะนะ บางอย่างนี่ 10 ปี๋มันก็เริ่มจะค่ำคร่าต๋ามสมัยก๋าลของมันน่ะนะ บางวัดนี่เปิ้นก็มี เปิ้นฮ้องว่ามีผู้อุปถัมภ์ก็ยังแควนน้อย เศรษฐีใจ๋บุญ นายทุนใจ๋ดีน่ะ อาตมาภาพเองก็เช่นเดียวกั๋น มาอยู่จุดนี้ 21 กว่าปี๋ตี้อยู่ตรงนี้ก็บอกเอิ้นเจริญพรทุกปี๋ ปี๋แล้วก็โยมแม่เอื้องไพชัยยอง เป๋นต้นหื้อ 10,000 บาท ก็ได้อยู่ 120,000 เนาะ ปี๋นี้โยมแม่จันทร์สุดา ขันติธรังกูร เปิ้นจะเริ่มเป๋นต้นหื้อเต้าใด หมู่เฮาก็บ่ฮู้เนาะ ว่าเปิ้นยังบ่ได้แจ้งมาเตื้อ ถ้ามันปัน มันป๊นหนี้ป๊นสินไปแล้วก็ยังแควนน้อยเนาะ ต้องก๋านแถม 300,000 กว่าบาทเนาะ เถิงห้องน้ำนะ ได้เถิงห้องน้ำตี้สุขารมณ์นะ หลังคานี่หมดไปละ 20,000 ป๋าย หลังคากาโบกหั้นแป๋งนี่ก็ผ่านไปละ เพราะฉะนั้นหื้อมันเป๋นศรีสง่าแก่วัดแก่วา ทุกๆ ท่านจ้วยกั๋น แฟนคลับรายก๋านเสียงธรรมก่อนหลับต๋า เถิงไหนก็จ้วยกั๋นเนาะ บ่ต้องจ้วยกั๋นหลาย คนละ 100 คนละ 100 ก็ยังดี คนละ 99 เนาะ 99 หรือ 100 ก็ดีนะ วันตี้ 13 ก็มากิ๋นมาตานกั๋น ใผบ่เกยมาตางวัดจ๊างก๊ำก็แจ้งความประสงค์มาได้ อันนี้ก็น้อมเอิ้นเจริญพรเนาะบรรดาญาติโยม ก๋านเดินทางชีวิตต้องเดินทางด้วยเท้าเนาะ วิถีชีวิตแต่ละคนแต่ละท่านก็ถือว่าเป๋นจุดจุดนึ่งตี้จ้วยกั๋นประคับประคอง หื้อมันผ่านไปด้วยดีแต่ละจังหวะโอกาสและเวลา ตี้จะสร้างสรรค์พัฒนาสิ่งเหล่านี้หื้อเกิดเป๋นประโยชน์กับคนจ๋ำนวนนักนะญาติโยม อนุโมทนากับคุณโยมแม่ตังเจียงใหม่เนาะ เปิ้นโอนมาเนาะ แม่บัวคกน้อยเนาะ นี่ก็บ่เกยถามจื้อเปิ้นสักเตื้อ เปิ้นร่วมทำบุญมายอดกฐิน 300 บาท แล้วก็เอา โอนสตางค์มา 300 บาท ขึ้น 96 200 บาท กฐิน 100 เนาะ อนุโมทนาต๋ามนี้ ตะกี้เปิ้นถ้าจะโทรศัพท์มาถามเนาะ ก็ผ่านไปด้วยดีนะ ได้ฮับไว้เรียบร้อยละ บางคนเปิ้นก็โอนสตางค์มา ตังหั้นตังนี่ก็ถือว่าเป๋นจังหวะโอกาสและเวลา โยมแม่สายทอง ธัญญแก้วก็ฮอมมา นี่ก็ขออนุโมทนาต๋ามนี้ ตี้ท่านตังหลายได้ส่งก๋ำลังทรัพย์ ส่งก๋ำลังใจ๋ กฐินปี๋ละนึ่งเตื้อ เฮามีโอกาสก็สร้างเสริมเพิ่มกั๋นไป ต๋ามแล้วแต่เฮาจะจ้วยกั๋น จะนักจะน้อย อย่างน้อยๆ เฮาคิดว่าปี๋นึ่งเนี่ย เฮาควรมีโอกาส ตอดกฐิน ตอดผ้าป่า ร่วมเปิ้นกา หรือเฮาทำเองกาก็แล้วแต่ อย่าไปหื้อมันค้างค้างแต่ละวันแต่ละวัน หื้อมันผ่านไปด้วยดี ก่อนจะหลับจะนอนแต่ละคืน สำรวจตรวจสอบหน้าตี้ป้อบ้าน หน้าตี้แม่บ้าน หน้าตี้นักเรียนนิสิตนักศึกษา เปิ้นว่าจะไปหื้อมัน อนากูราจะกัมมันตาน่ะ ก๋านงานตี้บ่ค้างค้าง บ่อากูลค้างค้าง เป๋นเส้นตางแห่งความเจริญก้าวหน้า กิจตี้ควรทำหรือสิ่งตี้ต้องทำทุกอย่าง เช่น เกษตรกรรม ก๋านเพาะปลูก ทำนา ทำสวน ทำไร่ โครักขกรรม ก๋านเลี้ยงสัตว์ เป๋นต้น พาณิชยกรรม ก๋านก๊าก๋านขาย อุตสาหกรรม ก๋านทำสิ่งของหื้อมีผลผลิตสำเร็จเป๋นสินค้า ก๋านช่าง มีช่างไม้ ช่างปูน ช่างเหล็ก ก๋านราชก๋าน งานของประเทศชาติ รวมเรียกว่าก๋านงาน กำว่าอนา อากูละ หรืออากูลน่ะ หมายเถิงตี้มันบ่แล้ว รวมเถิงเยียะไหนขว้างหั้นตวยนะ แต่บ่แล้วเสร็จ นึ่งงานตี้ทอดทิ้งไว้ ป่อยหื้อเถิงแรมคืนไปเถิงวันใหม่ เกิดเป๋นงานตี้ค้างค้าง เอาละ ขี้คร้านละ เหมือนเฮากิ๋นข้าวนะ เฮาบ่เผ้ว มันก็เหี่ยฟื้นนะ เข้าทำนองว่ากิ๋นยังโคนเหี่ยยังหยังก็จุดๆๆ เอาเนาะ ประดังกับงานเก่ามาผสมผสาน ก๋านงานบ่ค้างค้าง ทำอะหยังบ่ยุ่งเหยิงเนาะ ก๋านงานตี้ค้างค้างเนี่ยเป๋นงานวุ่นวายสับสนน่ะ วุ่นวายก็เพราะว่างานตี้ค้างค้างเพิ่มใหม่มาติ๊กๆ มีจ๋ำนวนนักขึ้น จ๋นล้นมือน่ะ ก๋ายเป๋นงานหลายอย่างตี้ต้องทำในขณะเดียวกั๋น แอ่วเหนือแอ่วใต้ บางคนป้อบ้านแม่บ้าน บางคนลุกมาเมื่อเจ๊า ออกไปแอ่วตังนอก ไปแอ่วกาดแอ่วดี โควิดมาก็ยังแควนน้อย มันก็ทำหื้อคน ยิ่งวันตี้ 1 เนี่ย เปิ้นหื้อเปิดแมสเปิดหมดน่ะ โอ้ ถ้าบ่เปิดก็บ่เป๋นหยัง ญาติโยม เฮาต้อง เปิ้นฮ้องว่ารักนวลสงวนตั๋วเฮาคนเดียวเนาะ เปิ้นบ่ใส่ก็จ้างเขา เฮาก็ใส่เหีย มันก็บ่ใจ้ว่าผิดกฎหมาย ญาติโยม เขาบ่ใส่มันก็เรื่องของเขาเนาะ จะติดแหมตะหื้อบ่ฮู้ เปิ้นฮ้องว่ากิ๋นแขกกิ๋นกั๋น รื่นเริงกั๋นสนั่นปั่นปื้นน่ะ ปะเนาะ แล้วจะต๋ายแหมเต้าใดบ่ฮู้นะ ผู้ทำก็เกิดความวุ่นวายใจ๋ ลำบากใจ๋ บ่ทราบว่างานไหนจะต้องทำก่อน งานไหนจะต้องทำทีหลัง คือวุ่นวาย พิธีก๋านพิธีกรรม ศาสนพิธีกร ศาสนพิธีกรรมก็เหมือนกั๋น ว่างานวัดงานบ้านน่ะ ถ้าบ่เป๋นระบบนี่นะ งานศพเปิ้นเริ่มจาใด อย่างวันนี้งานศพป้อหลวงนพรัตน์ อินทปัน ก็มีท่านผู้มีเกียรติ ปลัดอาวุโส ท่านนายก ท่าน สสท เนาะ ป้อหลวงบ้าน ผู้ช่วยกำนันน่ะ มีป้อหลวงนรินทร์ อุตสาหพันธ์ เป๋นต้น เป๋นประธาน เป๋นมัคคนายาจารย์ เป๋นโฆษกวาทีตวยเนี่ย ลำดับลำนางานก็ยังแควนน้อย งานนั้นก็บ่ลง เปิ้นฮ้องบ่วุ่นวายเนาะ บ่สับสน จะเยียะจาใดเนี่ย พิธีก๋านในศาสนามันก็บ่ใจ้ว่ามีหยัง ถ้าเฮาจับจุดมันได้ ญาติโยม อาจจะทำบุญขึ้นบ้านใหม่ จะทำบุญงาน ทำบุญ 100 วันนี่นะ จะทำบุญอันนั้นอันนี้ อย่างแต่เจ๊าก็มีคนมาถามสืบชะต๋าสองรอบสามรอบ ถามจะอั้น ถามจะอี้ บางเตื้อนี่เฮาอู้เนาะ ก็เปิ้นก็อู้แล้วบ่ฟัง อาตมาพิมพ์โพยไว้นะ เอาไปผ่อต๋ามนี่ บางคนจะมาสืบชะต๋าเนี่ย เพราะเฮาบ่เข้าใจ๋ แล้วเฮาก็บ่ถามเนาะ อย่างวัดอาตมาภาพก็มีเบอร์เนาะ ทั่วไทยอะ 0615476539 นี่นะ จะมาสืบชะต๋า เปิ้นบ่เว้นวันเสียประจ๋ำเดือน ก่อน 10 โมงของแต่ละวันเนี่ย เปิ้นก็มาต๋ามนั้น บ่เก่าบ่เกื้อ เปิ้นก็ว่าอย่างเงี้ย มาแล้วก็มาใส่ขันตั้ง อย่าสวยดอกไม้ อย่า เพราะฉะนั้นคนปัจจุบันเนี่ย เปิ้นฮ้องว่าข้อมูลมันเยอะ ขยะข้อมูลเนาะ ปฏิกูลข่าวสาร บ่ถามบ่เทื่อง ถามคนฮู้อย่ามา คือคนตี้บ่ไปไหนอะนะ เข้าทำนองตี้ว่าลวกอยู่ตี้เก่า บ่ต้องง่าวเตียวตางนั่นน่ะ ลวกอยู่คนเดียว บ่ต้องง่าวเป๋นหมู่น่ะ มันเป๋นทำนองเนี้ย เยียะหยังก็บ่จ้าง บ่จ้างก็บ่ถามแล้ว นั่งไหนก็ดักหั้นน่ะ นั่งอู้กั๋นเนี้ยเนี่ย นั่งไหนก็ไหลๆ สไลด์สไลด์กั๋นอยู่หั้นน่ะ อย่า บ่ผ่อเปิ้นเนี่ย เปิ้นเนี่ย อ้าว จะขอเรียนเชิญต้านนั้นต้านนี้ เป๋นประธานจุดธูปเตียนเน่อ หมู่เฮาตังหลายฟังเน่อ เอาไหว้ เอาประนมมือเน่อ ผ่อเปิ้นจุดธูปด้านใด เปิ้นจุดซ้าย เขาว่าเปิ้นจุดขวา ซ้ายหมายความว่าจาใด ขวาหมายความว่าจาใดเนี่ย เรื่องเปิ้นฮ้องว่าหญ้าปากข้อง หญ้าปากคอกเส้นผมบังภูเขาน่ะ อันนี้ก็ถือว่าต้องศึกษานะ ยิ่งเฮาเป๋นผู้ใหญ่ ยิ่งคนอายุ 50-60 เนาะ เกษียณไปแล้ว อดีตครูเนาะ ป้อครูแม่ครูทั้งนั้นน่ะ มาเป๋น มาร่วมก๋านร่วมงาน เออ ป้อครู แต่ก่อนป้อเป๋นครูอยู่ตี้หั้นตี้นี่เนาะ มาจ้วย โอ้ บ่ได้ กำอาราธนาศีล กำอาราธนาธรรม กำอาราธนาพระปริตรเนี่ย น้อยหนานทหารเก่าได้หมดญาติโยม แต่ขอหื้อนำพิธีก๋านบ่ได้ ถวายสังฆทานก็เหมือนกั๋น มันก็อิมานิ มะยัง ภันเต นั่นน่ะ เออ เทศกาลกฐินเนาะ เปิ้นจะทอดถวายผ้ากฐิน เจ้าภาพอาจจะตกสะเกิดธรรมจ้าง เฮาก็เขียนบันทึกไว้ ผ่อในยูทูบหั้นก่ะ บันทึกไว้ กำถวายผ้ากฐิน กำถวายผ้าป่า กำถวายสังฆทาน ถวายสังฆทานแก่ผู้วายชนม์เนาะ เฮาจะไปทำหาบุญหาป้อหาแม่ และแถมอย่างนึ่งเรื่องสังฆทานถวายพระนี่ก็เหมือนกั๋น ถ้าท่านทั้งหลายไปถวายก่อนเพลเนี่ย ควรจะเป๋นอาหารเนาะ อาหารตี้เปิ้น โอ้ ขึ้นจื้อว่าลำ ขึ้นจื้อว่าอร่อยนี่นะ เฮาจะตานหาอดีตสามี อดีตภรรยา อดีตลูกบ่าวลูกสาว จะไปว่าเขามัก แล้วเวลามาถวายตุ๊ถวายพระก็เหมือนกั๋น จะไปนับได้นับว่า โอ้ ท่านอาจ๋ารย์อยู่ก่อ วันนี้จะแก๋งอ่อมจิ๊นไก่ไปตานนะ จะไปว่า แล้วบ่ต้องเอามาตานเนาะ เพราะว่ามันบ่ได้เป๋นประโยชน์ เพราะว่าครูบาอาจ๋ารย์เปิ้นก็เป๋นอาบิดอาบัติทุกค่ำคืนน่ะนะ เออ ข้าเจ้าจะไปถวายเพลนี่ก็เอาก็ได้ ข้าเจ้าจะซื้อก๋วยเตี๋ยว ซื้อข้าวมันไก่ไปน่ะ บ่ต้องบอกนะ ลำบ่ลำบ่ฮู้ ท่านกิ๋นได้ คนอื่นก็ฉันได้ ทำกับข้าวมาด้วยฝีมือเฮาเองก็ได้ ทำกับข้าวไปถวายหรือเลี้ยงคนอื่นน่ะ เปิ้นมีหลัก เปิ้นฮ้องว่าโภชนศาสตร์ว่า ไม่เค็ม ไม่หวาน ไม่เผ็ด ไม่ เปิ้นฮ้องว่ามันเป๊อเนาะ มันบ่เป๋นมันเกินไปน่ะ ฉันได้หมดอะ รับประทานได้หมดอะ บางคนนี่ โอ้ อันบางคนบ่เกยอะนะ อย่างแม่ครัวในงานตังหลายอะ เปิ้นก็มีหัวหน้าคนนึ่ง ป้อครัวคนนึ่ง แม่ครัวคนนึ่งอะนะ แต่เจ๊าเมื่อแลงเนี่ย อาตมาภาพไปเยี่ยมไข้ป้อครูอำนวยบ้านกี่ ตี๋นดอยกิ่วมื่นเนาะ ป้อองค์ป้อลุงเปิ้นเป๋นอดีตพันโรง เปิ้นเอาหมะหนุนมาหื้ออาตมาแก่นน่ะ ว่า โอ้ ผมเอาหมะหนุนลูกสวนมา ได้ยินท่านชอบทำกับข้าวเนาะ โอ้ ได้ก็เอามาเนาะ เปิ้นเอาหมะหนุนมา ลองไปแก๋งผ่อเน่อ ถ้ามันลำก็มาเอาแถมไปหรอ เฮาก็ว่า เออ จะลองต๋ำผ่ออีกอะ อันต๋ำก็บ่ แก๋งก็บ่ได้แก๋งเมินแล้วนะ แก๋งตี้จริงแก๋งใส่บ่าเขือส้มน้อยก็ลำนะ บ่าสับ สับ สับ สับแหลวเลยนะ บางทีเปิ้นก็ทำเป๋นแว่น เป๋นแว่นเนาะ ก็แล้วแต่ เหมือนเฮาทำ เปิ้นฮ้องว่าผ่าบ่าขนัดสับปะรดเนี่ยนะ เพราะฉะนั้นก็ถือว่าอาหารเหล่านี้เป๋นสิ่งตี้บรรเทาความวุ่นวาย ถ้าเฮาเป๋นระบบนี่มันมีปัญหาเนาะ สับสนก็เหมือนกั๋น กำว่าสับสน เพราะเป๋นงานตี้ค้างๆ กิจก๋านตี้ค้างๆ เก่าผสมใหม่ ใหม่ผสมเก่า เกิดทับถมจ๋นซับลับซับซ้อน บ่เป๋นระบบ บ่เป๋นระเบียบ เจ้านายท่านใดตี้เฉียบขาดแต่บ่แน่นอนนี่ ลูกน้องอิด ลูกน้องเหนื่อย คนยองเปิ้นว่าม้อยนะ ลูกน้องม้อย ก็เดี๋ยวก็ เออ อันนี้ก็ เออ อันนี้ เดี๋ยวยิ่งเวลาทำก๋านประดับประดาตกแต่งก็เหมือนกั๋น เฮาเป๋นเจ้าของสถานตี้ เฮาจะเอาจาใดก็บอกหื้อเขา ของบางชิ้นบางอย่างมันหนักนะ บ่ใจ้ว่ายกคนเดียวได้ ตั้งไปแล้วมันยกยาก เคลื่อนยาก ย้ายยาก เฮาก็พยายามเนาะ ทำหื้อมันเฉียบขาดแล้วก็แน่นอน ตรงไหน เวลาไปไหนก็ปากั๋นไปผ่อ เวลาเฮาไปงานธรรมสัญจรเปิ้นตั้งอย่างใด สารภีเปิ้นตั้งอย่างใด รถด่วนขบวนพิเศษเปิ้นตั้งอย่างใด เฮาก็ไปผ่อเปิ้น เปิ้นตั้งพระบรมสารีริสลักษณ์ ฮูปพระเจ้าอยู่หัวเจ้าเนาะ พระราชินี พระพันปีเปิ้นไว้ตางใดอะ เฮาก็ผ่อ มันเป๋นเรื่องตี้หยุมหยิมนะ เรื่องใต้ต๋ำต๋านะ จุดใต้ต๋ำต๋า จุดใต้ต๋ำตอเต้านั้น แล้ววันพูกนี้ ภาคจัดรายก๋านคลื่น 96 ก็จะได้ไปประชุมกั๋นตี้หอคำพญามังรายนะ บ่ายโมงเนาะ อาตมาภาพก็เป๋นรูปนึ่ง จะได้ไปร่วมประชุม เปิ้นฮ้องว่าสาราณียธรรม หมั่นพร้อมเพรียงกั๋นประชุม ก็ไปประชุมต๋ามนั้น ไปต๋ามหน้าตี้ ไม่ละทิ้งหน้าตี้นะ แล้วก็ความยุ่งเหยิง เพราะงานตี้ค้างมา แออัดยัดเยียดมากับงานใหม่ เกิดความยุ่งด้วย ยากด้วย ยุ่งเพราะไม่เป็นไปตามขั้นตอน ยากเพราะทำให้ยากเอง งานตี้ก่อหื้อเกิดความวุ่นวาย สับสนและยุ่งเหยิง ดังกล่าวมาเนี่ย สมเด็จพระสัมมาสัมพุทธเจ้า จึงตรัสว่าไม่เรียบร้อย ไม่เจริญก้าวหน้า และไม่เป็นมงคล ความบ่เรียบร้อย ความบ่เจริญก้าวหน้า และบ่เป็นมงคล ย่อมมีผลสืบเนื่องมาจากบุคคลผู้ทำ บุคคลผู้ทำเป็นบุคคลผู้เลาะแหละ ทอดธุระ ปล่อยปละละเลย แล้วก็ว่างเว้นจากก๋านงาน บ่ฮู้จักธุระหื้อเหมาะกับเวลา บ่แม่นยำในเวลา ช้าบ่ควรช้า โวยบ่ควรโวย ในสิ่งต่างๆ เหล่าเนี้ย และด่วนในคราวด่วนช้า ต๋ามหลักว่าทุกขตัง ทำให้เสีย ทำงานหื้อเร็วลง และบ่ก้าวไปตางหน้า สิทธิกรณัง ทำงานย่อหย่อนอ่อนแอ บ่ขมักเขม้น ไม่เอาจริงเอาจัง หมดก๋ำลังวังชา บ่กึ๊ดสู้ มีแต่คิดถอย คิดเลี่ยง คิดหลบ หลบตี้ยากไปหาตี้ง่าย หลบงานหนักไปหางานเบา หรือหนักก็บ่เอา เบาก็บ่สู้เนาะ ปรินิฏฐิติกรณัง ทำก๋านงานบ่สำเร็จ เป๋นคนจับจด จับจ่อ ผัดวันประกันพรุ่ง จึงทำหื้องานเหล่านั้นบ่เรียบร้อยดังตี้ปรารถนา ค่ำแลงของวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ญาติโยมท่านใดอยู่จุดไหน โทรศัพท์ทักทายกั๋นมาได้เน่อ 0615476539 0615476539 โทรศัพท์ทักทายกั๋นมาได้ อยู่จุดไหนมองใด ฟังแล้วเป๋นจาใดวันนี้ ฝนตกตางใดพ่อง ตางเจียงใหม่ ฟังเป๋นก๋ำลังใจ๋กั๋น ก็ขอเป๋นก๋ำลังใจ๋กั๋นทุกคนเน่อ อยู่จุดไหนมองใด ตังนี้ตังนั้นก็ถือว่าเป๋นก๋ำลังใจ๋ส่งเถิงบ้าน ซึ่งถุงหอถุงเฮือนตี้เฮาได้ฮับฟังกั๋นทุกๆ วัน 0615476539 เน่อ อ้าว ยายพร หลาย ตกตลอดคืนตลอดวันนี่ วันนี้บ่มีกา ต๋อนก๋างวันเนาะ เออ ตางเพศนี่ตกวันค่ำคืนฮุ่งเนี่ย บ่าเดี่ยวนี้ก็ตกอยู่เนี่ย ฟังชัดเจนเนาะ น้ำบ่ท่วมเนาะ น้ำบ่ท่วมเนาะ เจ้า เจ้า ก๋ำลังใจ๋เน่อ โมทนา เจริญพร อ้าว อ้าว เหมือนกั๋น เหมือนกั๋น โมทนาเน่อ เจ้า เอาละ ขอนำรายก๋านจากปี้น้องคลื่น 104.50 วัดฝายหินไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขี ทีฆายุโก ปุตโธ บังซ้าย ธัมโม บังขวา สังโฆ บังกายา อะระหัง บังเกสา อะระหัง พุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร